ล่าสุดพ่อภูได้ออกมาโพสต์เคลื่อนไหว เกี่ยวกับงานคอนเสิร์ตผ่านไปมื้อคืนนี้ มีเอฟซีทั้งใกล้และไกลเดินทาง 400-500 กิโลเพื่อมาหาธิดาลาว เช้ามื้อนี้ไปที่ตลาดเซโน คนซุบซิบกล่าวขานเถิงตำนานที่เกิดใหม่ น้องธิดาลาวศรีวิไล โด่งดังเปรี้ยงปังชั่วข้ามคืนอีกแล้ว สวัสดีสบายดีเอฟซีแฟนคลับทุกท่าน มาพบมาพ้อกับข้อยเจบ่าวลาวช่วงสายๆ บ่ายๆ นี่ทุกคน แปลกหูแปลกตาบ่ อันนี้คือประเพณีการทำอู่สู่ขวัญเนาะ ให้กับคนเจ็บคนเป็น แต่ว่าบ่แม่นเจบ่าวลาวเจ็บเป็นได้ เป็นแม่ตู้หรือว่าแม่เฒ่าของเจบ่าวลาวนั่นเองเนาะ เพิ่นบ่สบาย ช่วงหลังๆ นี่ก็จะได้เห็น ไผติดตามเจบ่าวลาวเนาะ พาแม่ยายไปเข้าโรงพยาบาล ไปใส่น้ำกงน้ำเกลือเนาะ ไผติดตามก็คงจะได้เห็นการเคลื่อนไหวของเจบ่าวลาว ตั้งแต่มื้อนั้นแหละมา เพิ่นก็ยังเจ็บออดๆ แอดๆ กินข้าวบ่ได้ กินแล้วเจ็บกระเพาะ กินแล้วเจ็บท้อง ไปหาหมอก็บ่ดี ก็เลยมาเช้ามื้อนี้ตัดสินใจเนาะ ไปหาเป็ดหาไก่มาทำอู่สู่ขวัญให้เพิ่น ก็สำเร็จเสร็จสิ้น มีผู้เฒ่าผู้แก่มามัดแขนให้ ก็รู้สึกอบอุ่นร่างกาย ท่านผู้ชมเอฟซีแฟนคลับ บัดนี้มาต่อใส่เรื่องราวของน้องธิดาลาวสากลเนาะ ขนาดพ่อภูน่ะ ผู้ที่เป็นคนปลุกปั้นน้องธิดาลาว เป็นผู้ที่ผ่านเวทีมาเป็นพันเวที แต่บ่คิดบ่ฝันว่างานคืนนี้มันจะเฮ็ดให้จิตใจของพ่อภูศรีวิไลเนาะ ยอมรับเอาน้ำใจของคนลาวทั้งประเทศที่มอบให้ธิดาลาวในค่ำคืนนี้ ข้อยเชื่อว่าน่ะ พ่อภูศรีวิไลน่ะ คงจะมีความสุขที่สุดเท่าที่เคยปลุกปั้นศิลปินมา เพิ่นออกมาเคลื่อนไหว เพิ่นบอกว่า ขอบคุณพี่น้อง สปป ลาว ที่ร่วมบันทึกภาพประวัติศาสตร์ด้วยกันครับ เมื่อคืนนี้มีพ่อๆ แม่ๆ เดินทางมาจากต่างแขวงต่างจังหวัด เพื่อมาหาธิดาลาว บ่ว่าจะเป็นจำปาสัก เวียงจันทน์ คำม่วน สาละวัน บริคำไช ป้า ห้าจังหวัดเลย มาเพื่องานนี้โดยเฉพาะ อบอุ่นหัวใจแฮง ว่าซั่น พวกเจ้าฮู้บ่ จำปาสักมาหาสะหวันนะเขตบ่ต่ำกว่า 300 กว่ากิโล เวียงจันทน์ไปหาสะหวันนะเขตบ่ต่ำกว่า 450 กิโล ยังมีคำม่วน บริคำไช สาละวัน สามแขวงนี่ แต่อาจจะอยู่มอสะหวันนะเขต ก็ยังมีเอฟซีแฟนคลับเหล่านั้นเดินทางมาหาน้องธิดาลาว แล้วซ้ำบ่หนำ พวกเจ้าฮู้บ่ มื้อวานนี้ มื้อเช้านี้ หลังจากคอนเสิร์ตแล้วไป พากันไปเลาะตลาดเซโน ซึ่งเป็นตลาดที่โด่งที่ดังที่มีชื่อเสียงอยู่ละแวกนั้น พ่อภูศรีวิไลก็ออกมาโพสต์เคลื่อนไหวว่า เดินเข้าตลาดเซโน แม่ค้าจ่มเป็นสาย บ่ฮู้ว่าธิดาลาวขึ้นมื้อคืนนี้ว่าซั่น เลยบ่ได้ไปเบิ่ง เอาหูน้อยฟังเพิ่นโสกัน กะพอได้ยินนำอยู่ เพราะว่างานมันมีสองวัน มื้อวานนี้กับมื้อนี้เนาะ การประชาสัมพันธ์ของเพิ่นก็อาจจะบ่หลาย สื่อสังคมออนไลน์อยู่ทางบ้านเฮากะ คันคนในเมืองก็จะฮู้หลายอยู่ แต่ว่าคนอำเภอน้อย อำเภอคือแถวเซนอกเซโนกะ คนยังหลิ้นก็บ่ทันเป็นแน่ ผู้เฒ่าผู้แก่ ก็เลยเสียใจแฮง บางคนบ่ได้ไปเบิ่งมื้อคืนนี้นะ โอ้โถ เสียใจแฮงว่าซั่นเด้ ฮู้อยู่ว่าธิดาลาวมา แต่บ่ฮู้ว่าธิดาลาวแสดงมื้อคืนนี้ นั่นก็คือการประชาสัมพันธ์ของเขาเจ้า ยังบ่ทันคักพอปานใด แต่บ่ต้องเสียใจเด้อ งานแบบนี้นี่เขาเจ้าน่าจะจัดขึ้นทุกปี ปีหน้าธิดาลาวจะต้องมาอีก 100 เปอร์เซ็นต์ ข้อยกล้าเว้ากล้าการันตีได้เลย ท่านผู้ชมเอฟซีแฟนคลับ โอ้ คับคาหนาแน่น พ่อภูศรีวิไลนี่ ตั้งแต่ปลุกปั้นมาข้อยเชื่อว่านี่ครั้งแรกคือลาวมีความสุข แม้กระทั่งว่าอยู่เฮือนอยู่ซานเนี่ยมีความทุกข์ ครอบครัวกำลังมีความทุกข์ ทางสิเข้าบ้านก็บ่มี มาเจอสภาพบรรยากาศแบบนี้ โล่งใจ ข้อยเชื่อว่าพ่อภูแม่เพิ่งโล่งใจ ปานว่ายกภูเขาออกจากอก สามารถกลับไปสู้การสู้งาน สู้กับชีวิตที่มันมีปัญหา เรื่องราวเหล่านี้มันเป็นเรื่องราวมหัศจรรย์ว่ะ ว่าอยู่ทางไทยว่าน้องโด่งน้องดัง มาฝั่งลาวนี่แฮงคัก คูณสองคูณสาม หน้าเวทีนี่ ขอบเวทีนี่ เอามือไปเกาะ มือถือเป็นร้อยๆ เครื่อง ถ่ายน้องธิดาลาวน่ะ ผู้ใดก็ถ่ายน่ะ ป๊าดโธ่ มันเหลือเชื่อว่ะ เหลือเชื่อ แล้วมีเอฟซีแฟนคลับผู้หนึ่งที่มาคอมเมนต์ช่องเจบ่าวลาว พอได้ยินเสียงฮ้อง เอาแม่นน้องธิดาลาวมาตั๊ว ขึ้นเวทีมื้อนี้ตั๊ว ถิ่มฮ้านตนเองเลย ฮ้านขายเครื่องตนเองน่ะ ถิ่มฮ้านเลย แล้วบอกว่าแล่นไปหน้าเวทีเพื่อไปเบิ่งธิดาลาว มันมีคอมเมนต์อยู่ช่องเจบ่าวลาว เป็นคนเซโน โอ้ นี่ประวัติศาสตร์ เจบ่าวลาวจึงกล้าเว้าว่า 100 ปีหาก็มีเพียงแต่คนเดียว แล้วถามว่าศิลปินลาวคนโด่งคนดัง คนฮ้องม่วนมีหลาย แต่กระแสของคนลาวบ่เคยจะไปเกาะเวทีแล้วเอามาลัย เอาทิปน้ำใจให้ศิลปินหลายแบบนี้ ก็คือคนเดียวในรอบ 100 ปีฮะ บ่แม่น 100 ปีแล้ว ตั้งแต่มีประเทศลาวมาน่ะ เป็นคนแรกนี่นะ ที่สามารถครองใจแฟนๆ ครองใจพ่อฮักแม่ฮักได้ขนาดนี้ คือน้องธิดาลาวคนเดียว ทุกคนเอ้ย อันนี้อยู่สะหวันนะเขต ลองไปปากเซลองเบิ่ง คำม่วน บริคำไซ เวียงจันทน์ จั่งเบิ่ง ข้อยคิดว่าสนามน่าจะแตกกว่านี้แน่นอน เดี๋ยวมาฟังคำคิดคำเห็นบัดนี้ หลังจากพ่อภู ศรีวิไล ออกมาขอบบุญขอบคุณ ออกมาเว้าความรู้สึกถึงงานมื้อวานนี้ ก็มีทั้งคนลาวคนไทยเข้ามาโพสต์เคลื่อนไหวกัน ต่างๆ นานาท่านผู้ชม แล้วก็มีเอฟซีแฟนคลับแม่ฮักท่านหนึ่งบอกว่า เบิ่งไปน้ำตาไหลไป น้ำตาไหลหยดใส่หน้าจอมือถืออยู่ทางฝั่งไทย พี่เบิ่งแหม ขนาดลาวอยู่ทางเฮือนทางซานพุ้น คนละประเทศกัน ลาวยังไห้น้ำตาไหล คันกรณีว่าลาวมีโอกาสได้มาเกาะขอบเวที สิบ่จับมือน้องธิดาลาวน้ำตาไหลฟูมฟายแบบนี้อยู่วะ เริ่มแล้ว เริ่มนำก้นเอื้อยอ้ายเอื้อยอุ๋งอิ๋งไปติ๊กๆ สมัยก่อนนี่ช่วง 2 ปีหลัง จะเห็นแต่เอฟซีอุ๋งอิ๋งเท่านั้น ไปยืนไห้อยู่หน้าเวที ไปยืนกอดอยู่หลังเวทีไห้ใส่อุ๋งอิ๋ง มาบัดนี้ น้องธิดาลาวกำลังไต่เต้าตามก้นเอื้อยอุ๋งอิ๋งเอื้อยอ้ายไปติ๊กๆ เด้อ ความโด่งความดัง ผู้ใดเคารพบูชาแม่ฮันนี่ คนนั้นมักจะประสบผลสำเร็จ จะเป็นคนที่สามหรือบ่ประสบผลสำเร็จตามเอื้อยอุ๋งอิ๋ง ตามเอื้อยอ้าย น้องธิดาลาว ลูกสาวของพ่อๆ แม่ๆ หมดทุกคน คลิปนี้เอาเรื่องราวดีๆ มาฝากมาต้อนกันเพียงส่ำนี้ก็แล้วกัน พ้อกันใหม่ในคลิปหน้า ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นคือแนวใด ก็ให้ส่งข่าวความรู้สึกของบรรดาท่านเข้ามาใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี